అందరికీ నమస్తే. వెల్కమ్ టు మై ఛానల్. ఈరోజు అయితే నేను ఒక ప్రదేశానికి వెళ్ళడం జరిగింది. పెద్ద కొండపైన 2 రాళ్ళ మధ్య శివుడైతే మనకి లింగం రూపంలో దర్శనమిస్తారండి. ప్రశాంతమైన వాతావరణం, చుట్టూ పెద్ద పెద్ద చెట్లు, కొండలతో కూడుకున్న వాతావరణం నాకు ఎంతో చల్లగా, ప్రశాంతంగా చాలా రోజుల తర్వాత చాలా బాగా అనిపించిందండి. అక్కడ దర్శనానికి వెళ్ళే మహిళలు, పిల్లలు, ఆడవాళ్ళు జడ అయితే కట్టి వెళ్ళాలంట. అది నాకు తెలియకుండా నేను అలానే వెళ్ళిపోయినాను. అక్కడున్న వాళ్ళు నాకు చెప్పారండి. తర్వాత నేను జడ ముడిపెట్టుకొనేసి వెళ్ళడం జరిగింది. ఈ ప్లేస్ ఎక్కడుందో కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ. Jangan lupa